비류강 평남 성천군과 양덕군을 흐르는 대동강의 지류 길이 151km 수원은 양덕군 민봉산 남서쪽 사면에서 발원하여 심하게 감입 공유하면서 남쪽으로 흘러 평원선이 지나는 별창 부근에서 평원천과 합류하고 신성천 부근에서 유로를 바꾸어 남쪽으로 흐른다 이는 다시 서쪽으로 유로를 바꾸어 성천군 대양리 부근에서 대동강 중류로 흘러든다 비류강은 공유의 공격 사면인 절벽에서 물이 쏟아져 솟으므로 비류라는 이름이 붙여졌다고 한다 강물은 주변 구릉을 관료하면서 연안의 농경지를 관계하고 하곡은 평남북부선 평원선 등이 지난다 구성, 나그네 구석구석 여행 낭독, 글 읽어주는 고지혜 들어주셔서 고맙습니다 한글자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다 한글자막 제공 및 자막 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 제공 및 광고를 포함하고 있습니다